이렇게 놓은 상태에서 뒤집고 삼각형 펼쳐주고 나머지도 삼각형. 이제 꾹꾹꾹. 그러면 두 개의 여기 꼭지점이 생기죠? 요거에 맞춰서 반. 이렇게 가운데 점이 나오면 됩니다. 그러면 이제 여기를 이렇게. 자, 이렇게. 자, 삼각형 꼭지점 나온 걸 위로 향하게 해서 나머지 두 개를 넣고 해서 이렇게 삼각형을 만들어주세요. 여기 잡고 개구리 다리, 여기도 개구리 다리, 다리 잡고 여기 나머지 반 접어주세요. 접었죠? 그럼 여기에 맞춰서 여기를 이렇게 접고 여기도 이렇게 접고 끝까지 양쪽이 맞닿게 넣어주세요. 다 했으면 여기에서 반을 접고 살짝 남기고 내려주세요. 이렇게 되게. 너무 많이. 여기서 3분의 1만 남겨놓고 위로 올려서 접고 조금 남겨놓고 내려서 접어주세요. 그러면 개구리가 튀어 올라갈 수 있도록 스프링 역할을 해주는 거예요. 아니면은 여기를 반을 접고 여기서 또 반을 접어보세요. 이렇게 반을 접고 그냥 반 여기 맞게 반 접어. 거기서 또 반 뒤집어 볼까요? 준비! 누가 멀리 나가라. 시작!